관계 속에서 지쳐있던 어느 날 말 한마디로 마음이 무너졌습니다. 왜 그렇게 예민해? 그 정도도 못 넘겨? 내가 참아야지. 웃으며 고개만 끄덕였습니다. 좋아요와 댓글로 저의 연약함을 응원해주세요. 그런데 그 순간 제 마음에 말씀이 떠올랐습니다. 화평하게 하는 자는 복이 있나니 갈등을 피하라는 말이 아니었습니다. 침묵하라는 뜻도 아니었습니다. 하나님의 방식을 선택하라는 부르심, 그 선택이 관계를 멈추게 했습니다. 그리고 상황이 달라지기 시작했습니다. 그 말 다시 생각해 볼게. 이 내용의 깊은 말씀이 궁금하시다면 아래 영상을 눌러주세요.